บ่ว่าเวลาใด รายก๋านไหนก็ติดต๋าม ตางเจียงใหม่เฮาก็มีหลายจุด เมืองฝาง ปู๊นก็พระบาทอุดม ในเมืองเจียงใหม่ก็ตี้วัดฝายหิน สันป่าตองแม่วางก็ตี้บ้านทุ่งเรดิโอ 89.50 ส่วนตี้ห้วยตองสักนี่ปิดเมื่อวัน เมื่อวันนี้ปิดละ เปิดก้าเมื่อเจ๊ากับเมื่อคืน เมื่อเจ๊าก็ตี 3 9 โมงก็ปิด เมื่อแลงก็เปิด 6 โมงแลงเถิงเตี้ยงคืน ภาคก๋างวันนี่ปิดสถานีไปเลย ประหยัดก้าไฟตวย ประหยัดก้าแอร์ตวย แล้วก็เฮาจะบ่ได้ห่วงกังวล บางทีเครื่องจะดับก้า ฟ้าแม่ฟ้าฮ้องมันกังวล เมื่อวี่เมื่อวัน สะเตื้อเฮาอยู่ไก๋อะ อยู่ไก๋ก็ยาก อันนี้สบายใจ๋ เมื่อเจ๊าเข้ารายก๋าน 9 โมงก็ปิดสถานี เมื่อวี่เมื่อวันก็ไปอย่างอื่น บ่ได้ห่วงหยังอะ เมื่อแลงก็มา อันนี้อู้เถิงตี้ห้วยตองสัก บ่าเดี่ยวนี้ญาติโยมเขาก็คงจะฟังตี้บ้านทุ่งเรดิโอ ของป้ออุดมนี่นะ ป้ออุดมพุทธวงศ์นี่เนาะ 89.50 หลายท่านก็ติดต๋ามเข้ามาตางอินเทอร์เน็ต เฟซบุ๊ก ตางยูทูบ ยูทูบก็ติดต๋ามของวัดฝายหินน่ะเน่อ ถ่ายทอดออกอากาศหื้อญาติโยมได้ฮับฟัง หลายช่องทาง ติดต๋ามฮับฟังกั๋น เป๋นตี้น่าอนุโมทนานะ ญาติโยมต้านตังหลาย เอ้า มาปะกั๋นแล้ว ก็บ่หื้อได้ขาดแคลนเสียเวลา มาอู้เถิงสาระธรรมะกั๋นเนาะ ท่านผู้ฟัง ญาติโยมท่านผู้ฟัง ก๋านหื้อตานนี่ เป๋นก๋านทำบุญอย่างนึ่งตางพระพุทธศาสนา เพราะว่าก๋านหื้อตานนี่เป๋นก๋านชำระความตระหนี่ อันเป๋นมลทินอยู่ในใจ๋ของเฮา แต่ว่าก๋านทำบุญหื้อตานนั้น บางคนก็เข้าใจ๋ผิด เข้าใจ๋ผิดกึ๊ดว่า ถ้าจะทำบุญต้องรอหื้อพร้อมก่อน ต้องรอหื้อมีสตางค์ มีเงิน มีทอง ถ้าบ่มีเงินมีทอง ก็บ่อยากจะทำอะหยังอะ บางคนเถิงขั้นตี้ว่า รอหื้อถูกหวยก่อนเนาะ อี้ก็ ขอหื้อซื้อหวยถูกรางวัลตี้นึ่งก่อน จะฮับเป๋นเจ้าภาพกฐิน กึ๊ดอย่างอี้ ก๋านกึ๊ดอย่างนี้เนี่ย ญาติโยม เป๋นก๋านกึ๊ดผิดนะ ถ้าได้อู้ออกมาก็เป๋นว่าอู้ผิดเน่อ เพราะว่าถ้าเฮาบ่ถูกหวย บ่ถูกลอตเตอรี่ เฮาก็คงบ่มีวาสนาจะได้ตานผ้าป่ากฐินเสียละกา ฉะนั้นญาติโยมตังหลาย ท่านผู้ฟัง เมื่อจิตเลื่อมใส ตานจื้อว่าน้อยย่อมบ่มี หมายความว่าอย่างใด ก็หมายความว่า เมื่อเฮามีใจ๋เลื่อมใสแล้ว ถ้าเฮาอยากจะทำบุญ บ่ว่าจะตอดกฐินผ้าป่าเป๋นเจ้าภาพนั่นนี่ บ่ต้องรอหื้อเถิงขั้นหื้อมันถูกหวยอะนะ เฮาก็สามารถทำได้ เฮาก็ทำก่ะ ฮ่วมเปิ้นเอาก่ะ เฮาสามารถจะเป๋นเจ้าภาพด้วยตั๋วเอง เฮาก็ไปฮ่วมกั๋นเป๋นสามัคคี อ้าว ฮับไปก๋องใดก๋องนึ่ง คนใดคนนึ่ง อย่างกับเปิ้นจะมีงานตี้โฮงยาสวนดอกนี่นะ ญาติโยมเน่อ ปุ้น เดือนกรกฎา เปิ้นจะมีงาน เฮาก็แทบจะใจ๊โฮงยาเกือบกู้คนน่ะกา เฮาบ่ไป ญาติเฮาก็ไปอะ อันนั้นเปิ้นจะทำกั๋นกา เฮาก็ฮับกับกลุ่มใดกลุ่มนึ่ง คณะใดคณะนึ่งก็ได้โล บ่แน่ เดี๋ยวผ่อเวลาอะหยังดีๆ เฮาอาจจะร่วมกั๋นเนาะ ในนามหมู่คนฟังคลื่นสีขาวเนี่ย ไปร่วมกั๋น เปิ้นซ่อมแซมตึกสุจินโน ปรับปรุงตึกสุจินโน ของหลวงปู่แหวน เปิ้นแป๋งมาได้กี่ปี๋แล้วลู หลวงปู่แหวนสุจินโน ถ้าเฮาบ่มีเรื่องราวได้กล่าวนี่ ละอ่อนเขาก็คงลืมอะ เนี่ยหยังตึกนี่เถิงจื้อว่าตึกสุจินโน อย่าเนาะ แล้วก็เปิ้นมีโรงพยาบาลสงฆ์ตวย แต่ก่อนนี่ก็เป๋นตึกสงฆ์อาพาธ อันนี้เปิ้นก็ยกระดับขึ้นมา เป๋นโรงพยาบาลสงฆ์นะ ตี้อยู่ในก๋านกำกับดูแลของคณะแพทยศาสตร์มหาวิทยาลัยเจียงใหม่ โรงพยาบาลมหาราชนครเจียงใหม่ ปู๊น เดือนกรกฎา อันนี้อู้ไว้ แต่ว่ากึ๊ดใจ๋ได้บ่ได้ มาอู้เถิงเรื่องตาน บางคนว่า โอ้ เฮามี เฮาบ่ได้ เฮาบ่ตานเนี่ย ก็นี่เถิงว่านะ ฮ่วมสามัคคี ฮ่วมกั๋นกา นี่ ญาติโยม ฮ่วมกับคณะใดคณะนึ่ง ฮ่วมกับคนใดคนนึ่ง ถ้าเฮาบ่สามารถจะเป๋นเจ้าภาพหลักได้นะ เฮาบ่สามารถจะเป๋นเจ้าของกฐินได้ เฮาก็ฮ่วมกับเปิ้นไปก่อน สะสมไปกำน้อยสองน้อย ทีละเล็กละน้อย เหมือนเฮาเอาภาชนะ บ่ว่าจะเป๋นโอ่ง เป๋นอ่าง เป๋นกะละมัง ถังเป ฝนจะตก เฮาฮู้แล้วบ่ เฮาก็เปิดปากโอ่ง ปากอ่าง ปากกะละมัง ถังเป หื้อมันกว้าง แล้วเอาไปไว้ตี้แจ้ง เอาไว้ก๋างแจ้ง ฝนตกลงมาทีละเม็ดทีละหยด เมื่อมันตกหมั่นๆ น้ำก็เต๋ม น้ำก็เต๋ม ฉันใด ก๋านตี้เฮาตั้งใจ๋ทำบุญก็ฉันนั้นเนาะ สะสมไปเอา สถานีวิทยุตี้เปิ้นฮับสัญญาณนี่ เปิ้นก็สะสมไป กำน้อย กำน้อย ฮับรายก๋านคนเฒ่าฟังแล้วก็ม่วนใจ๋เนาะ เถิงแม้ว่าอากาศมันฮ้อน เฮาก็ฟังรายก๋านธรรมะ ฟังธรรมะก็ทำหื้อเฮาจุ่มใจ๋ เย็นใจ๋ สบายใจ๋ อันนี้ฟังไปตวย ทำงานไปตวยเนาะ นี่ญาติโยมตังหลาย ฝนตกลงมาทีละหยดละหยด น้ำมันก็เต๋ม ก๋านตั้งใจ๋ทำบุญก็อย่างเดียวกั๋น ถ้าเฮามีใจ๋เลื่อมใสนะ ของตี้เฮาจะตาน เถิงแม้จะเป๋นของน้อย แต่ก็มีอานิสงส์นะ เหมือนคนซื้อลอตเตอรี่ บางคนซื้องวดละ 100 200 ซื้อเป๋นปันก็บ่ถูกสักใบ สองตั๋วก็บ่เข้า สามตั๋วมันจะไปเข้าจาใด อี้เนาะ สองตั๋วก็บ่ถูก สามตั๋วก็บ่ถูก บางคนเมินๆ ไหนซื้อเตื้อ บางคนก็บ่เกยซื้อสักเตื้อนะ โอ้ ญาติโยมตังหลาย แต่มีคนมาเซ้าซี้ มายัด มายู้ มายื่นหื้อ ซื้อเหียใบเดียวเนี่ย ถูกแต๊ อี้ก็มี อย่างอี้ก็มี โอ้ ญาติโยมตังหลาย เรื่องนี้เกยมีมาเหมือนกั๋นนะ ญาติโยม เหมือนเดียวกั๋นกับก๋านทำบุญหื้อตานนะ บางคนก็ทำกำนัก ทำหลายๆ ร้อย หลายๆ ปันเนี่ย ก็บ่ได้บุญกุศลก็มี เพราะอะหยัง เพราะว่าทำบุญบ่ถูกตี้ บ่ถูกวิธี บ่ถูกแบบ ทำไปแต่ว่าไปเพิ่มพูนกิเลส เพิ่มพูนตัณหา บางคนทำบุญหื้อตานเล็กๆ น้อยๆ แต่ว่าเจตนาดี เจตนาบริสุทธิ์ ก่อนหื้อก็ใจ๋ดี คนตี้เปิ้นหุมตานนี่เปิ้นจะใจ๋ดี แป๋งใจ๋ดีก่อนหื้อนี่นะ ขณะตี้ก่ำลังหื้อก็ใจ๋ดี หื้อไปแล้วก็ดีใจ๋ เนี่ย ของตี้หื้อตานนี่เป๋นของตี้ได้มาโดยบริสุทธิ์ หื้อตานบ่นัก แต่มากมายด้วยเจตนา เนี่ย ญาติโยม เพราะทำบุญถูกตี้ถูกแบบ ขัดเกลากิเลสตั๋วเอง ทำโดยตี้บ่ได้หวังผลตอบแทนอะหยังอะ แต่กลับได้ผล เนี่ย บางคนทำหวังนัก เออ บ่ได้ผลก็มี อี้นะ ศรัทธาญาติโยม ท่านผู้ฟัง ก๋านจะเอาคนมาเป๋นพระ ก๋านจะเอาคนมาบวช เอามาเป๋นตุ๊เป๋นพระสงฆ์องค์เณร ก็จะต้องมีก๋านคัดสรรเลือกเฟ้น ต้องมีก๋านคัดเลือกก่อน เนาะ เปิ้นมีเหมือนกั๋นลอ คุณสมบัติผู้ตี้จะเข้าบวชบรรพชา เนี่ย มีคุณสมบัติครบกลอ เนี่ย ญาติโยม รัฐบาลเปิ้นจะเก๋ณฑ์ทหาร เอาคนมาเป๋นทหารเก๋ณฑ์ เปิ้นก็ยังมีก๋านคัดเลือก ส่วนสูงเต้าใด หน้าอกเต้าใด อี้นะ เปิ้นก็ดูก่ะ สำรวจดู คนจะมาเป๋นทหารนี่ ต้องมีสัดส่วนของเปิ้น เปิ้นก๋ำหนดไว้แล้วว่าจะต้องมีส่วนสูงเต้าใด น้ำหนักเต้าใด นี่นะ เนี่ยคือก๋านก๋ำหนด เนี่ย ญาติโยม เฮาจะปลูกนา ทำไร่ทำนา หื้อไฮ่นาเฮานี่มีผลผลิตตี้ดี เฮาก็จะต้องเลือกดิน เลือกสถานตี้ทำเล เปื้อจะได้ผลผลิตออกมาดี เฮาจะต้องเลือกก่อน เลือกนา เลือกตี้ก่อน เสร็จแล้วก็คัดพันธุ์ คัดสรรพันธุ์ ข้าวกา ข้าวกล้ากา คัดสรรพันธุ์มันมา นะ ก็มีหลายอย่าง นาลุ่ม นาดอน นาโฮ่ง นาเอก นาโท เนาะ เฮาก็จะต้องคัดเลือก ก๋านจะซื้อของมาใจ๊ ผ้านุ่งครัวใบ เสื้อผ้า เฮาก็จะต้องคัดเลือก ซื้อผ้ามาใจ๊ ซื้อผลไม้เอามากิ๋น เฮาก็จะต้องคัดสรร คัดเลือกเอา ญาติโยมเขาตี้จะอยู่ตวยกั๋นก็คัดเลือกเอากะ เนาะ คุณสมบัติของสามี คุณสมบัติของภรรยา คุณธรรมของแต่ละคน บ่ใจ้สุ่มสี่สุ่มห้าก็ไปเอามา นะ ก๋านตี้เฮาจะทำบุญหื้อตานในพระศาสนาก็อย่างเดียวกั๋น นะ ก๋านเลือกหื้ออันพระสุคตทรงสรรเสริญ ในก๋านหื้อตานนี้ต้องมีวิธีเลือกอยู่สามอย่าง สามอย่างคืออย่างใด นึ่ง เลือกของตี้จะหื้อตานว่าเป๋นของดี ได้มาโดยบริสุทธิ์ สอง เลือกหื้อในเวลาตี้จะต้องทำ ทำหื้อดี ในเวลาก็คือเจตนาดี นะ เจตนาดีก็คือตึงสามอย่าง ก่อนจะหื้อ ก่ำลังหื้อ แล้วก็หื้อไปแล้ว จะต้องมีเจตนาดี สาม เมื่อเฮามีของแล้ว เมื่อเฮามีเจตนาแล้ว เฮาก็ต้องเลือก เลือกพระสงฆ์ตี้จะฮับปฏิคาหก ญาติโยมนี่ฮ้องว่าทายก เฮาเลือกนะ ศรัทธาญาติโยม บางทีเฮาจะคัดพันธุ์ข้าวเมล็ดกล้ามาดี เฮาก็มีความฮู้ในก๋านเพาะปลูกตวย ฟ้าฝนจะดี แต่นาบ่ดี พื้นตี้บ่เอาไหน บ่เป๋นใจ๋ เนี่ย ทำนาบ่ได้ผล ก๋านทำบุญก็จะไปลืมเน่อ ญาติโยมจะไปลืมนะ บุญญาเขตตังโลกัสสะ เป๋นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นใดยิ่งกว่า ดังนี้ เนี่ย เนาะ นี่ ปี้ว่าทักขิณยะบุคคล ของเฮาก็จะได้อานิสงส์ เปิ้นก็เลยนิยมทำอะ ญาติโยมนะ จุดหมายของก๋านหื้อ คือก๋านประพฤติปฏิบัติมุ่งก๋ำจัดความตระหนี่เนี่ย สละออกไป ญาติโยม ก๋านเซาะพระตี้มาบวชมาทำประโยชน์มาทำงาน บ่ใจ้เข้ามาบวชเปื้อเป๋นของเล่นเนาะ ญาติโยม มันบ่ใจ้ บวชแล้วเป๋นอาชีพ มันบ่ใจ้นะ ยังหาตี้จะต้องพิจารณา ศรัทธาญาติโยม ยิ่งบ่าเดี่ยวนี้ โอ้ พระเณรก็เขียมนะ เมื่อก่อนจะไปเฮียนเวียงนี่ เฮาต้องไปขอเปิ้นอยู่ วัดนั้นวัดนี้ พระเณรหลาย เฮาต้องไปขอเปิ้น บ่าเดี่ยวนี้แต่ละวัดครูบาอาจ๋ารย์ต้องได้ไปเซาะไปขอเณรมาอยู่ มันเปลี่ยนกั๋นนะ โลกมันเปลี่ยน เมื่อก่อนนี่ โอ้ พระหนุ่มเณรน้อย จะไปหันหนังสือเวียงในวัดใหญ่วัดหลวง โอ้ จะต้องมีคนเอาไปฝากก่อนเหรอ ต้องมีเส้นก่อนนะ ถ้ามีเส้นก็บ่ได้อยู่ บ่าเดี่ยวนี้ โอ้ เป๋นว่าวัดจะต้องไปเซาะง้อเซาะขอ ลูกพระลูกเณร ใผจะบวชกาอย่างใดกาอย่างนะ โลกมันเปลี่ยนแล้วเนาะ ศรัทธาญาติโยม โอ้ ไปกับ โอ้ ตุ๊ลุงเขาไปจัดจะได้ตึง 2 ชั่วโมง ก้าอาตมาอู้ต่อเนื่อง 25-26 นาทีนี่ยังลู่จะเพลียละ เดี๋ยวนี้เป๋นว่าถ้าหลับต๋าคือหลับอะอี้นะ ถ้าหลับต๋าก็คือหลับอะอี้ ชั่วโมงตี้สองนี่คงบ่ไหวเน่อ จะอยู่ตึก 4 โมง แต่ว่าชั่วโมงตี้สองนี่จะเอาเทปเก่า เทปเก่ามาเปิดหื้อฟัง ถ้าได้ยินบอกเบอร์โทร บ่ต้องโทรนะ เดี๋ยวคนเฒ่าบ่ฟังอะ บ่ากองบอกเบอร์ปุ๊บก็กดทันที ก็เลยบ่ฮู้เรื่อง อาตมาจะทำงานนะ อาตมาจะทำงาน จะเยียะก๋านเนาะ อาตมาจะทำงาน ฉะนั้นชั่วโมงตี้สองนี่จะเป๋นเทปเก่า เทปเก่าตั้งแต่ปี๋หยังนี่ ผ่อก่อน โอ้ เมินนักแก ปี๋ 61 เน่อ โด แล้วก็ไล่ผ่อ ไล่ผ่อวันตี้ 1 วันตี้ 1 ปี๋ 61 โด เอาหยังอู้พ่องก็บ่ฮู้นี่ อัดเทปไว้ บันทึกเทปไว้ ก็เดี๋ยวตรวจผ่อวันตี้ 30 เมษา ผ่อเนาะ อันนี้ก็มีเหมือนกั๋น ในรายก๋านสนทนา อ้อ ปี๋ 61 อะ ญาติโยมโด โอ้ เมินนักแก โอ้ย หาวอะ ขอโต้ษเน่อ ได้ปากั๋นหาวตึงหมู่เนาะ เวลามาตอนี่เป๋นเวลาปราบเซียนอย่า ตะ ญาติโยมท่านทั้งหลาย เอ้า อู้ไป อู้ไป ก็ปอเวลา ปอเวลา บางท่านบางคนก็ว่า โอ้ ท่านอาจ๋ารย์ อู้นักๆ ก่า อู้ไปติ๊กๆ อู้นักๆ ก็เยียะจะใดนะ อู้ไปนักก็ศรัทธาเขาจะเบื่อ เอามอกปอหื้อปอดี เกิ่งชั่วโมง อู้ธรรมะนี่นะ อู้ยาวก็จะก้าย อู้ทั่วไปเหีย หยังเหีย นั่นนี่โน่น เล็กๆ น้อยๆ ทักทาย ก็เดี๋ยวจะขออนุญาต อนุญาตได้พัก พักเสียงเนาะ เดินยืดเส้นยืดสายสักบึดสักเมื่อก่อน ญาติโยมเขาดีก่า นอนฟังก็ได้อะ บางคนหลับแล้วนี่ บางคนได้ยินเสียง โอ้ อันนี้มันเสียงเมื่อเจ๊าแล้วนี่ ได้ยินเสียงอาตมา คุ้นเคยว่า โอ้ อันนี้เสียงเมื่อเจ๊าลอ เมื่อเจ๊านี่มันหลับเลยก่ะ นี่บางคนอาจจะม้อยหลับก็มี ก็บ่เป๋นหยังอะ อยู่ตวยกั๋น จะขออนุญาตเด้อ พักสักกำ ฟั่งไล่หนีไปไหนเตื้อ อยู่กั๋นไปหื้อหมดชั่วโมง แต่ว่าชั่วโมงหลัง 4 โมงเถิง 5 โมงนี่ บ่ได้เข้ารายก๋านสด แต่ว่าเป๋นเสียงอาตมานะ แล้วก็จะเอาเทป เอาเทปเข้าใส่ เทปนี่วันตี้ 1 ว่ะ ญาติโยมนะ 1 พฤษภา ปี๋ 61 ได้บรรยายต๋อนนั้นนะ บรรยายเรื่องหยัง อู้หยังใด ก็ลองฟังเอาเนาะ ต๋อนนี้ขออนุญาตได้พักฉันน้ำ เดินไปเดินมา ก็เดี๋ยวก็จะได้ไปยื้อผ่อศรัทธากำก่อน ฟั่งไล่หนีไปไหนเตื้อเน่อ ก็เดี๋ยวมาปะกั๋นอยู่ เจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤกษุประกาศสอน มีกุญชร โททนเสน่ห์คน สำคัญหมายในการมี นรชาติที่วางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วในชั่วดี ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร ำเข็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป บ่าย 3 โมงกับ 40 นาที ก็คงจะขออนุญาตบ่เปิดสายแล้วเนาะ กั๋นเดี๋ยวจะอันเปิดเทปบันทึกเสียง อู้ไว้ตั้งเมื่อปี๋ 61 61 บ่าเดี่ยวนี้ 67 อู้หยังไปพ่องหมู่เนาะต๋อนนั้น เอา มาฟังไปพร้อมกั๋น อาตมาก็จะทำงานตวยนะ ศรัทธาญาติโยมเนาะ มันเป๋นเมื่อเจ๊านั่นเนี่ย ตี 5 ว่ะ อาจจะฮ้องลุกต๋อนบ่าย ใผก่ำลังม่อยหลับอยู่ จะได้ฮ้องลุกมาต๋อนละเด้อ บ่ต้องโทรแล้วนะ อันนี้เป๋นเสียงเทป อาตมาลาพักก่อน เจริญพร อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอเจริญปอนญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้ แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านสาธุชนทุกคนทุกท่าน ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกควายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ตื่นกั๋นมาแล้วกา ลุกกั๋นมาแล้วกา ถ้าบ่ลุกก็นอนฟังหั้นก็ได้ หลายท่านก็ลุกมาตั้งเมื่อ 3 โมง 4 โมง ฟังวิทยุต่อเนื่อง รายก๋านนี้มีจื้อว่าเสียงธรรมแสงอรุณ รายก๋านธรรมะยามเจ๊า รายก๋านตุ๊เจ้าฮ้องลุก ฮ้องกั๋นลุกปลุกกั๋นตื่น ปะกั๋นเจ๊านี้เป๋นเจ๊าวันก๋าน วันอังคารตี้ 1 เดือนพฤษภาคม พุทธศักราช 2561 วันนี้เป๋นวันเดือน 8 แฮม 2 ค่ำ พร่ำว่าเป๋นวันก๋าน เป๋นวันแรงงานแห่งชาติ ชีวิตบนโลกนี้มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เปลี่ยนแปลงตลอดเวลาคือวันก็เปลี่ยน เวลาก็เปลี่ยน ตั๋วเฮาก็เปลี่ยน ตะวาเป๋นเดือนแล้ว เป๋นอดีต วันนี้เป๋นปัจจุบันคือวันตี้ 1 วันนี้ก็จะเป๋นอดีตของวันพูก เปลี่ยนแปลงจากฤดูฮ้อนมาเป๋นฤดูฝน เปลี่ยนแปลงจากฤดูฝนก็มาเป๋นฤดูหนาว ตั๋วเฮาก็เปลี่ยนแปลงจากอายุเต้าอี้ ก็เปลี่ยนแปลงอายุ บางทีก็เป๋นเลขกี้ บางทีก็เป๋นเลขกู้ วันก็เปลี่ยนจากเดือนขึ้น มาเป๋นเดือนแฮม มาเป๋นเดือนออก มาเป๋นเดือนดับ จีวิตสังขารเฮาก็เปลี่ยนแปลงไป จากวัยละอ่อน มาวัยรุ่น วัยหนุ่ม วัยสาว วัยทำงาน วัยเฒ่าชะแลชรา ญาติโยมตังหลาย เฮากู้คนนี่ หนีบ่ป๊นทุกคน ตี้จะต้องปบกับความเปลี่ยนแปลง บางครั้งก็สมหวัง บางครั้งก็ผิดหวัง บางครั้งก็ดีใจ๋ บางครั้งก็เสียใจ๋ อันนี้มันเป๋นธรรมดาของโลก มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญก็มีนินทา มีสุขก็ต้องมีตุ๊กข์ อันนี้มันผนม มันผสมกั๋น ปะปนกั๋นไป ความเปลี่ยนแปลงต๋ามธรรมดาของโลกนี้ ภาษาพระเปิ้นฮ้องว่าโลกธรรม กำว่าโลกธรรมนั้นเป๋นธรรมะประจ๋ำโลก มีอยู่แล้วประจ๋ำโลก เฮาเกิดมาเฮาก็ตึงปะ เฮาต๋ายไปธรรมะตั๋วนี้ก็ยังมีอยู่ ตั้งแต่ก่อนเฮาเกิดมาแล้ว สิ่งหมู่นี้ก็มีอยู่แล้ว เถิงเฮาจะดับ เฮาจะละสังขาร หมดอายุขัย เฮาจะละจากโลกนี้ไป สิ่งหมู่นี้ก็ยังคงมีอยู่ บ่ได้หายไปไหน แล้วใผจะถือเอาเป๋นสิทธิ์เฉพาะตั๋วเก่าก็บ่ได้ เพราะโลกธรรมนั้นเป๋นสาธารณะ สำหรับมนุษย์เฮากู้คนตี้เกิดมาในโลกนี้ พร้อมกับสรรพสัตว์ตังหลาย ญาติโยมท่านผู้ฟัง ในสภาวะปัจจุบัน แม้เศรษฐกิจสังคมจะมีความแปรปรวนเปลี่ยนแปลงอย่างใดก็ต๋าม ก็ขอหื้อศรัทธาญาติโยมอย่าได้หวั่นไหว หื้อตั้งใจ๋ทำความดีกั๋นต่อไป หว่านพืชอย่างใดก็ย่อมได้ผลอย่างนั้น บางครั้งบางทีก็มีอุปสรรคพ่อง อย่างเฮาปลูกบ่าม่วง ปลูกลำไย ก็มีฝนมา มีลมมา ลำไยจะกูดจะก้น อันนี้เฮาก็ถือว่าเป๋นอุปสรรค เฮาได้หันความเปียรของตั๋วเอง บางครั้งก็หวังผล บางทีก็บ่ได้ผล ถ้าเฮาประกอบเหตุตี้ดี ผลตี้ออกมาก็จะดีตวย ด้วยก๋านทำความดี เฮาควรเปียรตี้จะทำความดีหื้อเถิงตี้สุด แล้วถ้าเฮาปะกับปัญหา บ่ว่าจะปัญหาจากตั๋วเอง ปัญหาจากคน ปัญหาจากธรรมชาติ ปัญหาจากภาวะเศรษฐกิจบ้านเมือง ตี้มันหนักๆ เนี่ย อันนั้นแสดงว่ามันใก้จะป๊นแล้ว กำโบราณเปิ้นว่าไว้ว่า ยิ่งมืดแสดงว่ายิ่งดึก ยิ่งดึกก็ใก้แจ้ง ก็เหมือนญาติโยมเขาผ่านวันตี้ 30 ตะคืนเนี่ย ยิ่งมืดก็ยิ่งดึก แล่งมืดก็แล่งดึก ดึกเข้า ดึกเข้า ตี๋ 2 ตี๋ 3 แล่งดึกก็แล่งใก้แจ้ง ญาติโยมแหมสักกำเนี่ย แหมประมาณบ่เกินชั่วโมงก็ตี๋นฟ้ายก มันต้องแจ้ง ฉะนั้นญาติโยมตังหลายหื้อสั่งสมความดีนะ ธรรมดาของคนตี้มีจิตมั่นคงบ่หวั่นไหวในโลกธรรม โลกธรรมเนี่ยมีอยู่แปดอย่าง มีฝ่ายตี้เฮาปอใจ๋กับฝ่ายตี้เฮาบ่ปอใจ๋ ฝ่ายตี้เปิงใจ๋กับบ่เปิงใจ๋ อิฏฐารมณ์ อนิฏฐารมณ์ ฝ่ายตี้เฮาเปิงใจ๋ก็จะมีลาภยศสรรเสริญสุข ฝ่ายตี้เฮาบ่เปิงใจ๋ เฮาบ่ใค่ได้ ก็จะมีเสื่อมลาภเสื่อมยศ มีนินทา มีตุ๊กข์ ตึงแปดอย่างเนี่ยมันเป๋นของกู้กั๋นนะ มีตึงสิ่งตี้เฮาปรารถนากับสิ่งตี้เฮาบ่ปรารถนา สิ่งตี้เฮาเปิงใจ๋กับสิ่งตี้เฮาบ่เปิงใจ๋ ลาภยศสรรเสริญสุข เป๋นสิ่งตี้เปิงใจ๋ปอใจ๋ แต่เถิงคราวใดเมื่อใดเสื่อมลาภเสื่อมยศ ถูกนินทามีตุ๊กข์ เป๋นสิ่งตี้เฮาบ่ปรารถนาใค่ได้ ใผๆ ก็ใค่ปรารถนากับสิ่งหมู่นี้ เมื่อเสี่ยงโจ้คก็อยากมีโจ้ค มีทรัพย์สินพรั่งพร้อม อยากได้ก๋านยอมฮับเคารพนับถือ มียศมีต๋ำแหน่งสูง ไปตี้ไหนก็ใค่ได้ยินกำยกย่องสรรเสริญ ใ เพราะสิ่งหมู่นี้จะก่อหื้อเกิดความสุขก๋ายสุขใจ๋ สิ่งเหล่านี้เป๋นตี้ผาถนาของมนุษย์เฮากู้คน แต่ในความเป๋นจริงเนี่ย ญาติโยมตังหลาย มีเมื่อวันก็มีเมื่อคืน ทุกอย่างมีสองด้าน บางครั้งจีวิตเฮาอาจจะปบกับสิ่งตรงกั๋นข้าม เมื่อมีลาภมันก็เสื่อมลาภ มียศก็เสื่อมยศ มีสรรเสริญคนยกย่อง ก็ต้องมีคนนินทา เมื่อเฮามีความสุข เฮาต้องพร้อมตี้จะฮับความตุ๊กข์ มันผนม มันผสมกั๋นไป มันเป๋นธรรมดาของโลก แม้เฮาบ่ปรารถนาจะปะจะปบ มันต้องปะ มันต้องปะ บ่ว่าจะเป๋นก๋านเสื่อมลาภเสื่อมยศ ถูกนินทา มีตุ๊กข์ เฮาจะหลีกหนีไปไหนมันบ่ป๊น มันต้องปะ บ่ผาถนาจะปะ มันก็ต้องปะ แต่บางครั้งมันก็เลี่ยงบ่ได้ แม้แต่พระอรหันต์เจ้าก็ยังถูกนินทา มีเรื่องราวจะเล่าหื้อฟังว่าในสมัยพุทธกาล มีอุบาสกคนนึ่งจื้อว่าอตุละ อตุละเป๋นอุบาสก ก็มีพวกพ้องตึง 500 คน ก็ได้มาตี้วัดพระเชตวันเปื้อจะมาตั้งใจ๋ฟังธรรม เมื่อมาเถิงในสำนักของพระเรวตะตี้ก่ำลังเจริญภาวนาเข้าฌานสมาบัติอยู่ เปิ้นมีก๋านปฏิบัติธรรม มีปกติยินดีในก๋านหลีกเล่น ชอบภาวนาเงียบๆ พระเรวตะนี่ ก็เลยบ่ได้อู้กับอุบาสก บ่ได้ตั๊ก บ่ได้อู้ อันเนี้ยญาติโยมคนตังหลายมาเถิงวัด โอ้ ตุ๊เจ้านี่บ่อู้บ่จ๋า ป้อบ่ตั๊กเฮา ป้อบ่อู้กับเฮา เนี่ย คนหมู่นั้นก็เกียดหื้อต้านเรวตะ เนี่ย ก็เลยลุกออกจากวัดไปด้วยความบ่ปอใจ๋ ก็ไปเถิงสำนักของพระสารีบุตร คือเปิ้นอยู่กั๋นเป๋นจุดเป๋นจุดอะ พระอรหันต์เจ้า พระเรวตะนี่เปิ้นปลีกหลีกหนีความวุ่นวายเหรอ เปิ้นจะหลีกเล่น ชอบอยู่เงียบๆ บ่ได้ใส่ใจ๋หยัง ปฏิบัติไปเรื่อยๆ ทีนี้คนก็ปากั๋นไปวัด ไปวัดหั้นน่ะ ก็ปะใส่เรวตะ โอ้ ป้อบ่ตั๊กเฮาโลนี่เหีย นี่เขาก็ย้ายตี้ไปตี้สำนักของต้านสารีบุตร ต้านสารีบุตรก็ถามว่า โยมตังหลาย มาเอาหยังกา มีธุระอะหยังกา อี้น่ะ อุบาสกคนนึ่งก็ตอบว่า ผมเขาต้องก๋านฟังธรรม ต้านสารีบุตรเปิ้นเป๋นพระธรรมเสนาบดีอยู่แล้ว เป๋นเลิศตางปัญญา เวลาแสดงธรรมก็เลยเป๋นเหมือนตั๋วแตนของพุทธเจ้า ต้านสารีบุตรก็เลยแสดงธรรมหื้ออุบาสกอุบาสิกาตังหลายได้ฟัง ฟังแล้วก็ยังบ่ปอใจ๋เตื้อ ยังบ่อิ่มในธรรมเตื้อ ก็เลยเข้าไปหาพระอานนท์แถม บอกว่า โอ้ ตุ๊เจ้าตั๋วนั้นน่ะ อู้นักล้ำไป เออ นั่น เตสน์เมินล้ำไป ว่านักล้ำไป แสดงธรรมนักเกินไป พระอานนท์ก็เตสน์แบบสั้นๆ โดยย่นย่อ ป้อออกแม่ออกหมู่นั้นก็บ่ปอใจ๋แหมะ เออ หาว่าสั้นล้ำไป ก็เลยปากั๋นไปหาพุทธเจ้า นะ บ่ากองเข้าไปหาพุทธเจ้า พระองค์ก็ถามว่า โยมอุบาสกอุบาสิกาตังหลาย เธอเขามาเยียะหยังกั๋นนี่ นะ แปลอู้ง่ายๆ นะ ป้อออกแม่ออกศรัทธาอุบาสกอุบาสิกาก็กราบทูลพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระองค์เขาตังหลายมาเนี่ย มาเปื้อฟังธรรม แต่ก็ยังบ่ได้ฮับธรรมตี้มันถูกใจ๋ นะ พระเรวตะก็บ่อู้บ่จ๋า นั่งสมาธิอย่างเดียว ไปขอฟังธรรมกับสารีบุตรก็เตสน์เมินแต๊เมินว่า ไปขอฟังกับพระอานนท์ก็สั้นแต๊สั้นว่า นะ ฟังกับสารีบุตรก็ลึกซึ้งเกินไป ไปหาอานนท์ก็ย่นย่อเกินไป ข้าพระองค์ก็บ่ปอใจ๋เตื้อ นะ บ่สามารถจะเข้าใจ๋ได้ ก็เลยปากั๋นมาเข้าเฝ้าพระพุทธองค์ เมื่อพุทธองค์ได้ฟังอย่างนั้นแล้ว พุทธองค์ก็ทรงตรัสว่า โอ้ ต้านตังหลาย อาตุระ ก๋านนินทาสรรเสริญเป๋นของเก่ามีมาเมินแล้ว ชนตังหลายย่อมติเตียนคนตี้นิ่งอยู่ คนบ่อู้ก็ติว่าเปิ้นบ่อู้ คนตี้อู้นักก็ติว่าเปิ้นอู้นัก ปากนัก คนตี้อู้น้อย คนก็มาติว่าอู้น้อยล้ำไป แล้วอะหยังจะเป๋นตี้ถูกใจ๋ คนตี้ถูกนินทาหรือว่าถูกสรรเสริญ เพียงอย่างเดียวในโลกนี้มันบ่มี แม้แต่พระราชาผู้เป๋นใหญ่ปกครองไพร่ฟ้าประชาราษฎร์ด้วยทศพิธราชธรรม ก็ยังมีคนนินทาสรรเสริญ บ่ต้องก้าคน แม้แต่เดือนแดดตะวัน แม้แต่ดินฟ้าอากาศเตวดา แม้แต่ความมืด แม้แต่ความสว่าง สัตว์ตังหลายบนโลกนี้ บางครั้งก็ได้ฮับก๋านสรรเสริญ บางครั้งก็ถูกนินทา ฝนบ่ตก คนก็ว่าตกนักล้ำไป คนก็เดือด แดดเกิน คนก็เดือดร้อน นี่ แม้แต่เฮาเองตถาคต ผู้ก่ำลังนั่งแสดงธรรมแก่บริษัทตังสี่ ท่ามกลางคนตังหลาย บางพวกก็ชอบ บางพวกก็บ่ชอบ บางคนสรรเสริญ บางคนนินทา ฉะนั้นก๋านนินทา หรือว่าก๋านสรรเสริญของคนพาลเนี่ย จะมาเอาเป๋นประมาณบ่ได้ ถ้าชอบเขาก็สรรเสริญ ถ้าเขาบ่ชอบเขาก็เอาไปนินทา ก๋านติเตียนและสรรเสริญของบัณฑิตนี่ เป๋นสิ่งตี้ประเสริฐนะ คนพาลบ่ว่าจะสรรเสริญหรือตำหนิ บ่ต้องเอามาเป๋นประมาณ บุคคลใดมีความประพฤติดี มีศีล มีธรรม มีปัญญา ใผเล่าจะติเตียนผู้นั้นได้ แม้แต่เตวดาพรหมตังหลาย หมื่นโลกธาตุ ทั่วจักรวาล ก็ยังมีคนสรรเสริญและนินทา เมื่อจบธรรมเตสนาแล้ว อุบาสกอุบาสิกาตังหลายตึง 500 คนก็ได้สำเร็จธรรมเป๋นโสดาบัน ดังนั้น ก๋านสรรเสริญนินทาเนี่ย ศรัทธาญาติโยม มันบ่ใจ้ของใหม่ มันมีมาเมินแล้ว มันกู้โลกมาเมินแล้ว แล้วจะยังคงมีต่อไป ถ้าเฮาได้ปบกับสิ่งหมู่นี้ เฮาก็บ่ต้องไปหวั่นไหว จะดีก็ว่าบ่ดี มันขึ้นอยู่กับตั๋วเฮา ขึ้นอยู่กับก๋านกระทำของเฮา บ่ได้ขึ้นอยู่กับกำปากกำอู้ของใผ เพราะฉะนั้น อย่าหื้อหวั่นไหวในโลกธรรม แล้วอย่างใดเฮาจะบ่หวั่นไหว คือเฮาต้องทำตี้ใจ๋ โดยเอาใจ๋มาตั้งไว้ตี้ถูกต้อง ตั้งตี้ไหน ตั้งตี้ใจ๋ บ่ว่าเฮาจะเยียะหยังก็ต๋าม จะนั่ง จะนอน จะยืน จะเตียว จะเกี้ยว จะกิ๋น จะอู้ จะกึ๊ด นะ จะเหยียดแข้ง จะคู้แข้ง ทำภารกิจหยังก็จ้าง ศรัทธาญาติโยม หื้อเฮาปฏิบัติ ปฏิบัติแล้วก็แป๋งใจ๋หื้อหยุดนิ่ง อุเบกขา บ่เดือดฮ้อนใจ๋อะหยัง บ่ว่าใผจะมาว่าอย่างใด บ่ยินดียินฮ้าย ปอใจ๋ แล้วก็ปฏิบัติเข้าใจ๋โลกธรรม นะ เฮาจะเป๋นผู้ตี้บ่หวั่นไหว นะ ภูเขาบ่สะเทือนเพราะแรงลมฉันใด บัณฑิตบ่หวั่นไหวต่อกำสรรเสริญและนินทาฉันนั้น เฮาต้องควบคุมใจ๋ตั๋วเอง ฮักษาใจ๋ตั๋วเอง บ่ว่าจะปบปัญหาอุปสรรคอย่างใด จะบ่หวั่นไหวในกู้สิ่งกู้อย่าง ทำใจ๋หื้อปฏิบัติตั้งสติได้ตลอดเวลา เวลาใดเวลานั้น ถือว่าเป๋นมังคละ เป๋นมงคล เป๋นฤกษ์หามยามดี เป๋นฤกษ์งามยามดี มีโจคมีลาภ แต่ถ้าเวลาใดเฮาหวั่นไหว กับเรื่องราว บ่ว่าจะเหตุก๋ารณ์ บ่ว่าจะกำนินทา ใจ๋มันจะฟุ้งซ่าน ใจ๋มันบ่หยุดนิ่ง มันเป๋นตั๋วของตั๋วเอง เมื่อนั้นความบ่เป๋นมงคลจะเกิด นะ เมื่อใจ๋เฮาหยุดนิ่งแล้ว ญาติโยมตังหลาย ใจ๋บริสุทธิ์ผ่องใสแล้ว เปิ้นฮ้องว่าจิตเกษม กำว่าจิตเกษมนั่นคือจิตบริสุทธิ์ผ่องใส เมื่อจิตบริสุทธิ์ผ่องใส ดวงจิตเนี่ยก็เป๋นมงคล เป๋นความเจริญของจิตใจ๋ ตั้งมั่นอยู่ในกุศล จิตเฮากู้คนเนี่ย ศรัทธาญาติโยม เมื่อเข้าถึงความสุขบริสุทธิ์ผ่องใสแล้วเนี่ย เฮาจะนึกคิดอะหยังมันก็สำเร็จ เพราะเฮาหยุดกึ๊ดกับสิ่งตี้มันเหลวไหล นะ ถ้าเฮาปรารถนาความเจริญรุ่งเรือง ญาติโยมจะไปทำใจ๋หื้อขุ่นมัว ทำใจ๋หื้อบริสุทธิ์ผ่องใส นะ ญาติโยมท่านตังหลาย อันนี้ฝากไว้กับศรัทธาญาติโยมท่านสาธุชนทุกคนทุกท่านเนาะ ต๋อนนี้ไปก็จะได้เชื่อมต่อสัญญาณไปตี้รายก๋านธรรมาภิวัตน์ โดยท่านพระอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง ต๋อนนี้ก็ลองเชื่อมสัญญาณไปก่อน วันนี้อาตมาวันก๋าน ก็เดี๋ยวต๊ายรายก๋านท่านสาธิตเฮาก็มาปะกั๋นแถมกำเนาะ ช่วงนั้นก็จะเป๋นก๋านเปิดสาย ครับ นิมนต์ครับ กราบถวายเคารพพระเถรา ที่เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้เกียรติฮับฟังสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ทุกวันอังคารตี 5 เกิ่งจ๋นเถิง 7 โมงเจ๊าอย่างนี้ ท่านผู้ฟังตังหลาย จะได้มาปะมาปบกับรายก๋านธรรมาภิวัตน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ซึ่งตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง วันนี้ปะกั๋นในบรรยากาศตี้อึมครึม ตี้ลำปางต๋อนนี้ก็ครึ้มมาทีเดียวนะ คิดว่าอันน่าจะใก้ๆ นี้ละนะ ฝนก็จะลงมานะฮะ ก็จะตกลงมา ซึ่งมันเป๋นภาวะปกติของฤดูกาล ตี้อื่นเป๋นอย่างใด เดี๋ยวก็รายงานกั๋นเข้ามาพ่อง แล้วก็ ตี้สำคัญก็คือต้องระมัดระวังนะผู้ฟัง ในเรื่องของลมกั๋นโชกแรง โดยเฉพาะฟ้าผ่า ฟ้าฮ้อง อันนี้ต้องระมัดระวัง และตี้สำคัญมากไปกว่านั้นก็คือเรื่องสุขภาพ ต้องปรับตั๋วเองหื้อมัน เปิ้นฮ้องว่าหื้อเข้ากับอากาศตี้มันเปลี่ยนแปลงไป ก็แม่เจ๊าเนี่ยค่อนข้างตี้จะหนาวจะเย็นนะ ใก้แจ้งนี่นะฮะ แล้วก็เมื่อคืนนะ เมื่อวันเนี่ยฮ้อน เมื่อวันฮ้อน เมื่อคืนแม่เจ๊าหนาว ร่างก๋ายก็ปรับตั๋วบ่ค่อยตัน เหมือนอาตมาภาพต๋อนนี้เป๋นหวัดเป๋นไข้ไปเหมือนกั๋นนะผู้ฟัง แล้วก็แถมอันนึ่งคือสัญญาณเสียง เดี๋ยวจะหื้อท่านผู้ฟังได้โทรเข้ามาเช็คสัญญาณเสียงว่าชัดบ่ชัดอย่างใด จะได้ปรับปรุงกั๋นนะฮะ อันออกอากาศผ่านตางแอปพลิเคชันไลน์ ใจ๊ไลน์ออก เพราะว่ามันบ่ได้อยู่ในห้องส่ง อยู่ไก๋มาก แต่เทคโนโลยีมันก็จ้วยได้นะผู้ฟังนะ แต่ว่าความชัดของเสียงเนี่ยอาจจะบ่เหมือนไปจัดในห้องส่ง อันนี้ต้องขออภัย และอย่างนึ่งวันนี้ มันเป๋นก๋านจัดในรูปแบบตี้เปิ้นฮ้องว่าโอเพ่นแอร์ ครับ บ่ได้ไปอยู่ในห้อง ได้อยู่อันก๋างแจ้ง ปื๊นต้นบ่าขาม นั่งปื๊นต้นบ่าขามนี่จัดไป ในส่วนของวัด ญาติโยม ตุ๊เจ้าพระสงฆ์ตี้อยู่ตี้นี่ก็ทำวัตรสวดมนต์กั๋นไป พระอาจารย์มหาสุชาติ ภรวโร เปิ้นก็นำทำวัตรสวดมนต์ไปต๋อนเจ๊า อาตมาภาพก็หยุดวันอังคารวันนึ่ง เพื่อตี้จะมาจัดรายก๋านวิทยุ เอาธรรมะสาระดีๆ อย่างนี้ มาหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เบื้องต้นท่านผู้ฟัง เรียนเชิญเจริญพร โทรเข้ามาเช็คสัญญาณกั๋นสักสายสองสายก่อนเนาะ ตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็น อันฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด สัญญาณชัดบ่ชัดอย่างใด เรียนเชิญเจริญพรได้โทรเข้ามาตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าท่านอาจารย์ อันโยมแม่โทรมาจากตางใด แม่ก็โทรมาจากอำเภอเมืองปาน อ๋อ เมืองปาน เมืองปานนี่สัญญาณติดๆ ขัดๆ เนาะ วันนี้เป๋นวันแรกเจ้า ตั้งแต่ฟังมานี่ วันนี้ดี ชัดแจ๋วดีเจ้า วันนี้ชัดแจ๋วดีเนาะ โอ้ เอ้ย ถ้าเมืองปาน เมืองปานลำปางชัดเนี่ย ตี้อื่นก็ถ้าจะชัดอยู่ เจ้า ตั้งแต่ฟังมานี่บ่เคยได้ยินดีกั๋นเตื้อ อ๋อ วันนี้เป๋นวันแรกเลยตี้ได้ยินดีเนาะ วันแรกเลยเจ้า วันแรกเลยวันนี้ อนุโมทนาบุญเน่อ เจ้า สา เอาเป๋นเจ้าเอตลอดไปเนาะ สาธุ สาธุ เจ้า เจริญพร เจ้า เจริญพร เจ้า สาธุ สายแรกโทรเข้ามาเช็คสัญญาณตี้อำเภอเมืองปาน ลำปาง บอกว่าชัดดีตั้งแต่ฟังมาเนี่ย อันมีวันนี้วันแรกเนี่ยตี้ชัดกว่าหมู่นะ วันอื่นเนี่ยมันตึงชัดนะ